พ้อพวก พ้อคนที่บ่ได้พ้อกันโดนแล้วจั่งซี้นะครับ มันเลยมีความแบบดีใจ ทีแรกนกบ่ไหวแล้วเด้ นกเทิงเมาเทิงอยากนอนนะครับ แต่ว่าด้วยความที่เห็นหน้าหมู่หน้าพวก เห็นหน้าพี่หน้าน้อง เห็น มันก็ทำให้แบบ ใจก็สู้ต่อ จนฮอดแจ้งวินาทีสุดท้ายเลยครับ เช้านี้ ลูกสาวร้องเพลงได้เต็มมาก เมื่อคืนสคริปต์มันคือคนละสองเพลงนะครับ แต่ด้วยความที่ผมก็อยากนำเสนอน้องอาย ได้พาลูกมาขึ้นเวทีพ่อนะครับ เป็นเวทีฝากชื่อฝากเสียงเลยเด้ พี่น้องรู้บ่ การที่นกพาศิลปินไปขึ้นเวทีนั้นเวทีนี้เนี่ย มันเป็นการพาไปฝากชื่อฝากเสียง บัดนี้ คือน้องอายคือกัน เป็นครั้งแรกที่ได้ขึ้นเวทีปู่เอ๊ะ ผมก็เอาน้องอายไป ผมก็เปิดเพลงด้วย ปล่อยน้ำ ให้ร้องคู่กับลูก แล้วก็เอิ้นสั่งน้องครับ ก็เท่ากับเจ้าของร้องไปแล้วสองเพลง แต่ให้ลูกได้แสดงหลายกว่าเจ้าของ เพราะว่าเจ้าของมันเก็บชั่วโมงบินมาหลายแล้ว มันนำเสนอคนให้ได้เบิ่งหลายแล้ว ค่ะ การที่พาลูกมาโชว์แบบนี้ก็เลยแบบว่าเหมือนเป็นการผลักดันให้น้องอายได้ร้องหลายกว่านะครับ ให้น้องอายได้ร้องหลายกว่า ก็เท่ากับสามเพลง ก็เลยเลือกเพลงคู่เพลงหนึ่ง ดีบ่พี่น้องว่า อายเก่งมาก ร้องหลายเพลง นางเก่งมากครับ นางสามารถร้องเพลงเป็น 10 10 เพลงต่อกันได้ แต่ด้วยความที่บางเทื่อ ผมก็เลยตรวจลูก เพราะว่าเวลาเห็นเขานอนจั่งซี้ สิขึ้นฮ้านก่อน ขึ้นฮ้านเขาก็สินอน เสียงเด็กน้อยเนาะ มันก็สินอนได้ตลอดเวลาจั่งซี้นะครับ แบบเห็นจั่งซี้ผมก็สิรู้สึกแบบ อันนี้หมายถึงเวลาไลฟ์สดหรือเวลาพาลูกออกงาน ก็ต้องถามลูกก่อนว่าไหวบ่ ถ้าเขาไหว ผมบ่เติมเพลงให้เลย ผมตัดสคริปต์เจ้าของออก เพื่อเป็นการให้ลูกร้อง แต่ถ้าวันไหนเห็นเขารู้สึกว่าเหนื่อยๆ เขาก็ซ้อมอาการแล้วก็ อีหล่าเอาประมาณนี้เนาะลูกเนาะ ก็ได้ร้องแล้วก็ได้ลงมาพักจั่งซี้นะครับ ครับ เมื่อคืนพ่อจ๋าลูกจ๋าน่ารักมาก ขอบคุณครับ ก็ประทับใจที่ได้ขึ้นเวทีที่ตัวเองรักมากที่สุดอีกเวทีหนึ่งนะครับ เวทีรากเหง้าที่สร้างนก พงศกร ขึ้นมาเป็นหมอลำเต็มโต เป็นศิลปินเต็มโตได้ จนว่าต่อยอดด้วยการมาตั้งวงหมอลำเจ้าของได้ เป็นเวทีที่อันทรงเกียรติ เป็นเวทีที่แห่งความทรงจำ ความภาคภูมิใจ เพราะผมฮักแฮง มันได้เป็น ขึ้นเทื่อใดก็มีความสุขเทื่อนั้นนะครับ บ่ได้มีค่าใช้จ่ายอิหยังทั้งนั้น พี่น้อง การที่ลูกไปโฮมไปหยัง อันเว้าในนั้นก็เว้าเป็นมุกเป็นหยังเล่นซื่อๆ บ่ได้ว่าพ่อต้องจ่ายเงินจั่งไป พ่อต้องให้ค่าน้ำมันค่อยไป บ่เคยเลยครับ ไม่มี